6.25 전쟁 발발 64주는 긴 시간이 흘렀지만 아직 눈물이 마르지 않은 사람들이 있다 전쟁과 함께 평생을 함께 해야 했던 남편을 가슴에 묻은 여인들 꽃다운 20대에 홀로 남겨진 여인들 60여 년 동안 계속된 기다림과 외롱 6.25 특별기획 우리가 잊지 말아야 할 가슴 아픈 역사 6.25 전쟁과 그 이후 그리고 64년 동안 남겨져 있던 세 여인의 통안의 세월을 들려드립니다 남은 인생은 얼마 안 남았는데 즐겁게 고생하지 말고 즐겁게 사다가 그래 10 Spin 10 Spoilen 12 Pol accent 11 플레미 lock ab capability 11 배고파 11im 11im 11 12 12 16 16 20 18 19 20